가을 단상. 빗새 이상진. 누가 가을을 걷기 좋은 계절이라고 말했던가. 가을을 걷기 좋은 사람이라고 말한 사람은 과연 올 여름의 뜨거운 계절을 어떻게 지내왔을까 궁금해진다. 나는 저녁을 먹고 나면 웬만큼 바쁜 일이 없는 한늘 저녁 시간에 성내천을 걷는다. 거의 매일 같이 같은 시간에 습관처럼 하는 일이다. 덥지도 않고 춥지도 않고 업무적으로도 서로가 서로의 시간을 존중해주는, 그야말로 사람이 다시 사람답게 되는 시간대이다. 누군가 저녁이 있는 삶을 선거 유세 슬로건으로 걸지도 않았던가. 요즘엔 정말 살맛이 난다. 그 뜨거웠던 여름을 지내놓고 나니 정말 가을이 이렇게 소중한 계절이란 실감이 난다. 이런 날씨가 1년 내내 지속된다면 얼마나 좋을까. 정말로 기지개를 켜고 살아도 걱정이 없을 것 같은 그런 날들이다. 그러나 계절은 언제나 자기 몫의 성실함과 가혹함을 잊지 않는다. 금년 여름은 특히 그러했다. 내 평생 60여 년을 살아오며 이렇게 모질게 더웠던 해가 있었던가 싶다. 몇 번을 견디다 못해 내뱉듯 말했다. 진짜 덥다. 사람 미치겠다. 그 말이 저절로 마치 눌러 담을 길이 없어 입술 틈으로 흘러나오는 신음처럼 나오던 계절이었다. 그렇게 끝날 것 같지 않던 더위도 추석을 넘기면서 꺼져버린 등잔불처럼 사라지기 시작했다다. 인간은 참 간사한 존재인지 그 무더웠던 여름의 끝자락이 사라지기도 전에 여름이란 존재는 까마득히 잊어버리고 가을의 유혹에 매혹되기 시작한다. 어느새 우리 사이에는 가을이 서서히 스며들어 덕분에 여름 내내 미루었던 저녁 산책을 다시 시작할 수 있었다. 나는 오늘도 그렇게 성내천을 걷고 있다. 성내천 수면 위로 바람이 낮게 흐른다. 여름에는 잘 듣지 못하던 물소리가 다시 들린다. 졸졸도 아니고 칼칼도 아닌 이 계절만의 속도와 체온을 가진 소리. 풀숲 사이를 미끄러지듯 지나는 들고양이의 발소리조차 여름에는 지친 그림자처럼 늘어져 있더니 요즘은 어딘가 더 가벼워 보인다. 한 계절 사이에 몸과 숨과 걸음이 이렇게 달라진다는 사실이 문득 낯설다. 그러나 나는 오늘 그 변화보다 더 깊은 감정을 불러일으키는 장면 하나를 보고 말았다. 성내천을 따라 적당히 걸어가다 보면 중간쯤에 벤치가 하나 있다. 평소엔 연인들이 나란히 앉거나 동네 사람들이 커피를 들고 쉬어가는 자리다. 그런데 오늘은 그 벤치 위에 이미 누군가의 밤이 먼저 와 있었다. 사람은 보이지 않았다. 그러나 잠자리를 받기 위해 풀어놓은 담요와 얇은 깔개가 반듯하게 펴져 있었다. 누군가 이곳을 오늘의 지붕으로 삼으려 하고 있었다. 사람들은 그 벤치를 조심스레 비켜 앉았다. 마치 그곳에 보이지 않는 사람의 체온이 남아있는 듯 아무도 그 자리를 침범하지 않았다. 어떤 이는 옆 벤치에 앉아 남몰래 담배를 피웠고 어떤 이는 아이 손을 잡고 지나갔다. 젊은 연인 둘은 조용히 도란도란 이야기를 나누었다. 그러나 그들 모두가 마치 한 사람의 부재를 묵동의 방식으로 인정한 채 그 자리를 피해 앉아있는 풍경은 묘하게 경건했다. 나는 그 앞을 지나며 발걸음을 늦추었다. 한 계절을 견디는 일, 한 계절을 살아내는 일의 무게가 벤치 위에 얹혀있는 것 같아서였다. 나는 여름이 너무나 싫다고 견디기 어려웠다고 말하며 살았다. 그런데 그 사람에게는 그 여름이 어쩌면 가장 견딜만한 계절이었을지도 모른다. 여름에는 아무리 더워도 잠자리를 어디에서 마련할지는 고민하지 않아도 되었을 테니까. 겨울은 다르다. 겨울은 체온을 빼앗아가는 계절이고 잠들지 못하면 죽음이 가까워지는 계절이다. 노숙자에게 가장 큰 적은 바람이다. 그리고 그 바람이 끝내 가슴뼈를 넘어 심장까지 밀고 들어오는 밤이다. 나는 그 벤치를 지나며 이런 생각을 한다. 어떤 사람에게는 지옥 같았던 여름이 또 어떤 사람에게는 마지막 남은 은혜였을 수 있다. 어떤 사람에게는 기다려온 가을이 또 어떤 사람에게는 두려움의 시작일 수 있다. 세상은 언제나 자기 입맛대로 온도를 정의한다. 누가 누구를 배려할 여유로 살아가는 것도 아닌데 우리는 언제나 자기 체온만으로 계절을 판단하며 살아간다. 그리고 나는 생각한다. 가장 여유롭고 가장 걷기 좋은 이 가을 저녁에 나는 웃으며 성내천을 걷고 그 사람은 오늘의 밤을 잡으러 먼저 와 있었다는 이 사실을 어떻게 잊고 어떤 얼굴로 겨울을 맞을 것인가. 걷다 보면 문득 나는 내 안의 온도를 생각하게 된다. 나는 얼마나 따뜻한 사람인가. 누군가의 체온을 덜어줄 만큼의 열기를 품고 있는가. 혹은 나도 모르게 타인의 온기를 앗아가며 살아온 것은 아닐까. 가을의 바람은 시원하지만 어딘가 쓸쓸하다. 그 바람이 내 볼을 스칠 때마다 나는 이상하게도 죄스러운 마음이 든다. 아무 일도 하지 않았는데 누군가의 추위를 외면한 것 같은 기분이 든다. 천별을 따라 조명등이 하나둘 켜진다. 불빛 아래를 걸어가며 나는 생각한다. 나는 저 불빛 중 몇 번째 불빛쯤일까? 아마도 잠자리를 펴둔 그 사람에게는 이 불빛이 너무도 밝아서 오히려 불편할지도 모른다. 나는 그 불빛을 따뜻하다고 느끼지만 그에게는 잠을 방해하는 눈부심일 수 있다.
같은 세상을 걷지만 우리는 이렇게 다르게 살아간다. 사람은 자기 온도에 맞는 계절을 선택하며 살아간다. 누군가는 봄을 기다리고 누군가는 가을을 사랑한다. 그러나 어떤 사람에게는 봄도 가을도 없다. 그에게는 다만 오늘 밤을 어떻게 견딜 것인가만 있을 뿐이다. 나는 다시 걸음을 멈춘다. 멀리서 가로등 불빛에 비친 담요의 주름이 눈에 들어온다. 그 주름이 꼭 오래된 강물의 물결처럼 보인다. 살다 보면 마음에도 그런 주름이 진다. 견디고 접히고 다시 펴지며 남은 흔적들. 그것이 결국 인간의 얼굴이 되고 표정이 되고 이야기가 된다. 나는 내 마음에도 그런 주름이 있는가 묻는다. 있다면 그것이 나의 생애 증거일 것이다. 가끔은 생각한다. 나는 평생 나만의 벤치를 찾아 헤매며 살아온 것이 아닐까. 누군가는 따뜻한 집을 찾아가고 누군가는 벤치 위를 떠돌며 그럼에도 서로의 그림자를 스치며 살아간다. 누구도 남보다 위에 있지 않고 단지 잠시 덜 추운 쪽을 선택하며 살아갈 뿐이다. 성내천의 물결은 저녁빛을 머금고 반짝인다. 저 물결에도 밤이 오면 차가운 어둠이 스며들겠지. 그러나 지금은 온기가 있다. 그 온기만으로도 물은 흘러간다. 사람도 그럴 것이다. 조금만 따뜻해도 누군가의 시선이 한 번만 머물러도 그 온기로 하루를 건널 수 있는 존재가 인간 아닐까. 가을 저녁의 공기가 내 폐를 스며든다. 바람은 차지만 그 속에는 묘한 향이 있다. 마치 오래된 기억 속의 냄새처럼 누군가의 이름을 부르면 대답이 들릴 것 같은 시간이다. 나는 천천히 숨을 내쉰다. 그리고 마음속으로 그 벤치의 주인에게 인사한다. 오늘 밤 부디 따뜻하시길. 그 말이 공기 속으로 흩어지고 물결에 닿아 잔잔히 퍼져나간다. 나는 걸음을 옮기며 다시 생각한다. 이 세상에는 수많은 벤치가 있고 그 위에는 각자의 사연이 있다. 누군가는 잠시 쉬어가기 위해 앉고 누군가는 생을 버티기 위해 눕는다. 그러나 그 둘 사이를 가르는 것은 거창한 운명이 아니라 단지 조금의 온기, 그것뿐인지도 모른다. 나는 그날 이후로 성내천을 걸을 때마다 그 벤치를 유심히 바라보게 된다. 가끔은 아무것도 없고 가끔은 다시 담요가 펴져 있다. 그럴 때마다 나는 문득 숨을 고른다. 그의 삶이 그의 밤이 조금이라도 덜 추웠기를 바라면서. 시간이 지나면 이 글의 제목은 가을 저녁 성내천에서라 적히겠지만 실은 그 이름 아래에는 한 사람의 온기를 찾아가는 기록이 숨어 있다. 걷는다는 것은 어쩌면 그런 일이다. 단순히 발을 움직이는 것이 아니라 누군가의 삶을 향해 다가가는 일. 가을이 좋은 이유가 있다면 그건 바람이 차서가 아니라 그 바람 속에서도 누군가의 체온을 느낄 수 있기 때문일 것이다. 이제 곧 겨울이 올 것이다. 그때 나는 다시 이 길을 걸을 것이다. 얼어붙은 물 위로 달빛이 흩어지고 벤치 위에 하얀 서리가 이불처럼 덮일 때 나는 오늘의 이 따뜻한 밤을 기억해낼 것이다. 그리고 다짐할 것이다. 내가 여름을 견디며 흘린 땀만큼 누군가의 겨울을 덜 춥게 만드는 사람이 되겠다고. 가을은 그렇게 내 마음에 내려앉는다. 성내천을 따라 걷는 이 발걸음이 누군가에게 다 작은 온기가 되기를 바라면서.